দেশো হিরবার বাড়ের করোনা ছিতরানি, আরো হবায়দি টেনশন বাড়ের ছাত্রছাত্রীন্তরে লইয়া। জানুয়ারির 15 তারিখর ভিতরে 12 বছরর উফরর টিকা না লওয়া কুনু ছাত্রছাত্রী স্কুল কলেজো হামাইতা পারতা না করি হুকুম দিছইন মাধ্যমিক আর উচ্চ মাধ্যমিক অধিদপ্তর। ই হুকুম জারি করায় চিন্তাত পড়ি গেছইন 3 লাখ ছাত্রছাত্রী আর তারার গার্জিয়ান অকল। ই চিন্তা অইলো জানুয়ারির 15 তারিখর ভিতরে করোনার টিকা দেওয়া লইয়া। ই তারিখর ভিতরে সবে টিকা দেওয়াইতা পারবা কিনা, অকটাও অখন তারার মাথাত খেলের। খবর লইয়া জানা গেছে, সিলেট বিভাগর চাইর জেলাত 12 থাকি 17 বছর বয়সী ছাত্রছাত্রীন আছইন 6 লাখর উফরে। এর মাঝে 3 লাখর উফরে পয়লা ডোজ দেওয়া অইছে। বাকি এনতাইন অখনো কুনু ডোজও দিতা পারছইন না। স্বাস্থ্য অধিদপ্তর সিলেট বিভাগর অফিসে কইছে, সিলেট বিভাগো পয়লা ডোজ টিকা দিছইন ই বয়সর 3,25,582 জন ছাত্রছাত্রীয়ে। এর মাঝে ইন্টারর ছাত্রছাত্রী অইলা 57,000। বিভাগর মাঝে সিলেট জেলাত 61,492 জন, সুনামগঞ্জর 93,474 জন, মৌলভীবাজারর 81,545 জন আর হবিগঞ্জর 89,071 জন ছাত্রছাত্রীয়ে পয়লা ডোজ দিছইন। সিলেট বিভাগো দুইও ডোজ টিকা লওয়া ছাত্রছাত্রীর হিসাব অইলো মাত্র 15,747 জন। এর মাঝে আছইন সিলেট জেলার 9822 জন, সুনামগঞ্জর 558 জন, মৌলভীবাজারর 690 জন আর হবিগঞ্জর 4677 জন। অখনো কম বয়সী প্রায় 3 লাখ ছাত্রছাত্রীয়ে টিকা দেওয়ার বাকি রইছে। এরারে টিকা দেওয়াটাও একটা চ্যালেঞ্জ। ই ব্যাপারে মাউশি সিলেটর director professor doctor Mohammad আব্দুল মান্নান খানে কইছইন, ছাত্রছাত্রীন্তরে টিকা দেওয়ার লাগি শিক্ষা অফিসার আর হেলথ অফিসার অকলরে হুকুম দেওয়া অইছে। আশা করা যার খুব কম সময়ে সবরে টিকা দেওয়ানি যাইবো। ইবায়দি সিলেট টাউনর ভিতরর ছাত্রছাত্রীন্তরে টিকা দেওয়ার কাম চলতেও আছে। টাউন আর আশপাশর এলাকা অকলো টিকা দেওয়ার কাম জলদি অইগেলেও গাঁওর ছাত্রছাত্রীন্তরে টিকা দেওয়ার কাম খুব স্লো।